ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލް ޓެލެކްލާހަށް ތިޔަ އެންމެހާ ދަރިވަރުންނަށް މަރުޙަބާ ދަންނަވަން. ގްރޭޑް 4 އިސްލާމް މި މާއްދާގެ މި ބައްދަލުކޮށްލީ ޒަހުފާ މިސް. ކޮބާ ތިޔަ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ދަރިވަރުންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ޓެލެކްލާސް ފެށުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އަހަރެންނަކީ ކޮން އެއްޗެއް؟ އަހަރެންގެ ގައިގާ އެއްވެސް ކުލައެއް ނުހުންނާނެ. އަދި އެއްވެސް ވަހެއްވެސް ނުދުވާނެ. ރަހައެއްވެސް ނުލާނެ. އަހަރެންނާ ނުލާ ދިރިއެއް ނޫޅެވޭނެ. އަދި ހުރިހާ ދިރޭ އެއްޗެއްވެސް ބޭނުން ކުރާ އެއްޗެއް. އަހަރެންނަކީ ކޮންމެ ދުވަހަކުވެސް ބޭނުން ކުރާ އެއްޗެއް. އިންސާނުން ތަފާތު ކަންކަމުގާ އަހަރެންގެ ބޭނުން ކުރޭ. އަހަރެންނަކީ ކޮން އެއްޗެއް؟ ކުދިން، ކޮބާ ހަމަ މި އަރަތުގެ ޖަވާބަކީ؟ ހިނގާ ބަލާލަމާ. އަހަރެންނަކީ ފެން. ކޮއްކޮމެންނަށް ކޮންމެ ދުވަހަކުވެސް ވަރަށް ގިނަ ކަންކަމަށް ފެން ބޭނުން ކުރެވޭ. އަދި ވަރަށް ގިނައިން އިސްރާފު ވެސް ކުރެވޭ. މިގޮތުން ފެންވަރާއިރު ވެސް ވަރަށް ގިނައިން ފެން ބޭނުން ކުރެވޭ. ބޮލުގަ ޝޭމްޕޫ ލާއިރު ފެންމާގަނޑު ބާރުކޮށްލުމަކީ އިސްރާފުވުން ކުޑަކުރެވިދާނެ ކަމެއް. ފެންތަށި ފަދަ ތަކެތި ދޮންނަން ވެސް ފެން ބޭނުން ކުރެވޭ. ފެންތަށި ދޮންނައިރު އިސްކުރު ބާރުކޮށްލީމާ ފެން އިސްރާފުވުން ކުޑަކުރެވިދާނެ. ކޮންމެ ދުވަހަކުވެސް ކޮއްކޮމެން ވަރަށް ގިނައިން ފެން ބޮމޭ. ފުޅީގަ ބާކީ ހުންނަ ފެންފޮދު ގަސްތަކަށްވެސް ދެވިދާނެ. ފުޅިއަށް އަޅައިގެން ބޭނުންކުރުމުން ފެން އިސްރާފުވާވަރު ކުޑަކުރެވޭ. ކޮއްކޮމެން ދުއްވާ ބައިސްކަލު ސާފުކުރަން ވެސް ވަރަށް ގިނައިން ފެން ބޭނުން ކުރެވޭ. ބައިސްކަލު ދޮންނައިރު ބާލިދީއަކަށް ފެން އަޅައިގެން ފެން ބޭނުން ކުރެވިދާނެ. ނިދަން އޮށޯތުމުގެ ކުރިން ދަތް އުނގުޅަން ވެސް ފެން ބޭނުން ކުރެވޭ. ދަތް އުނގުޅާ ވަގުތު އިސްކުރު ބާރުކޮށްލީމާ، ފެން އިސްރާފުވާވަރު މަދުކޮށްލެވޭނެ. ފެން ރަނގަޅު ގޮތުގަ ބޭނުންކުރުމުގަ ކޮއްކޮމެން ވެސް ބައިވެރިވަމާ. ހިނގާ ބަލާލަމާ، މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަންއަކީ ކޮބާކަން. ލާނިން އިންޓެންޝަން. އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ފެނުގެ ބައިތަކަކީ ކޮބާކަމާ، އޭގެ މުހިއްމުކަމާ، ފެނުގެ ބޭނުން ހާމަކުރާށޭ. މިއަދުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ، އަޅުގަނޑު މިއަދު ކާމިޔާބުވާނީ ފެނުގެ ބައިތައް ލިސްޓު ކުރުމުން، މުތުލަޤު ފެނަކީ ކޮބާކަން ބުނުމުން، އަދި ފެނުން ކުރެވޭ ބޭނުންތައް ބުނުމުން. އެހެންވީމަ މިއަދުގެ ފިލާވަޅަކީ ފެނުގެ ބައިތައް. ފެން. ފެނަކީ ހުރިހާ ދިރުމެއްގެ އަސްލު. ހަމަ އެހެންމެ ފެނަކީ މާތް ﷲ އިންސާނުންނަށް ދެއްވާފައިވާ ގިނަގުނަ ނިޢުމަތްތަކުގެ ތެރެއިން ވަރަށް އަގުބޮޑު ނިޢުމަތެއް. ﷲ މިންވަރު ކުރައްވާފައިވާ އެހެނިހެން ނިޢުމަތްތަކެކޭ އެއްފަދައިން ފެނަކީވެސް ވަކި މިންވަރަކަށް ކަނޑައަޅުއްވާފައިވާ ނިޢުމަތެއް. ފެން އުފެދިފައިވަނީ އޮކްސިޖަނާ ހައިޑްރޯޖަން އެކުލެވިގެން. ދެން ހިނގާބަ ހުރިހާ ކުދިން ވެސް ފެން ބޭނުން ކުރެވިދާނެ ރަނގަޅު ގޮތްތަކެއް ދައްކުވައިދޭ ވީޑިއޯއެއް ބަލާލަމާ. މިހާ ހިސާބުން މިސް ތިކުދިންނަށް އެ ވީޑިއޯ ގެނެސްދޭނަން. ކޮބާ ހުރިހާ ކުދިން ވެސް ވާނެ އެހެންވީމަ، ފެން ބޭނުން ކުރާއިރުގަ ރަނގަޅު ގޮތުގަ ފެން ބޭނުން ކުރެވޭތޯ ބަލަން. ދެން ހިނގާބަ ބަލާލަމާ ދޯ ފެނުން ކުރެވޭ ބޭނުންތަކަށް. ފެނުން ކުރެވޭ ބޭނުން. ބުއިން. ވުޟޫކުރުން. ފެންވެރުން. ކެއްކުން. އަންނައުނު ދޮވުން. ސާފުކުރުން. އަދި މިނޫނަސް އެކި ކަންތައްތަކުގަ ފެނުގެ ބޭނުން ކުރެވޭ. ފެން ބެހިގެންވާ ބައިތައް. ފެން ބެހިގެންވަނީ މައިގަނޑު ތިން ބަޔަކަށް. އެކެއް، ޠަހޫރު ފެން. ޠަހޫރު ފެނަށް ކިޔޭ އަނެއް ނަމަކީ މުޠުލަޤު ފެން. ދޭއް، ޠަހޫރުކަން ނެތް ޠާހިރު ފެން. ތިނެއް، ނަޖިސް ފެން. ޠަހޫރު ފެން ނުވަތަ މުޠުލަޤު ފެން. ޠަހޫރު ފެނަކީ އަމިއްލަ ޒާތުގަ ޠާހިރު އަދި އެހެން ތަކެތި ޠާހިރު ކުރާ އެހެން އެއްޗަކާ އެކުވެ ކުލަ ނުވަތަ ރަހަ ނުވަތަ ވަސް ބަދަލުވެފަ ނެތް ފެން. ވުޟޫ ކުރަން ކަމުދާނީ މިބާވަތުގެ ފެނުން. މިސާލު، ވާރޭފެން، ކަނޑުފެން، ވަޅުފެން، ގަނޑުފެން، ޒަމްޒަމް ފެން، އަދި ކޯރުފެން. ވާރޭފެން، ގަނޑުފެން އަދި ފިނިފެން. އެހެންވީމަ މި ވާރޭފެން، ގަނޑުފެން އަދި ފިނިފެނަކީ މީ މުޠުލަޤު ފެން ނުވަތަ ޠަހޫރު ފެނެއްގެ ގޮތުގަ ވާ ދަލީލެއް ތިކުދިންނަށް މިސް ކިޔާލަދޭނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅެއްގަ ވަނީ، وَيُنَزِّلُ عَلَيْكُم مِّنَ السَّمَاءِ مَاءً لِّيُطَهِّرَكُم بِهِ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ އުޑުން ވާރޭ ވެއްސެވީމޭ. އެއިން ތިޔަބައިމީހުން ޠާހިރުވުމަށްޓަކައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުގެ މި މާނައިން ވެސް އެބަ އެނގޭ ވާރޭ ފެނަކީ އެއީ ޠަހޫރު ފެން ނުވަތަ މުޠުލަޤު ފެންކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، اللهم اغسلني من خطاياي بماء الثلج والبرد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ފިނިފެނާ ގަނޑުފެނުން މިއަޅާގެ ކުށްތައް ދޮންނަވާނދޭ. އެހެމަ ފިނިފެން ނުވަތަ ގަނޑުފެނަކީ މީ ޠުހޫރު ފެނެއްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިގޮތަށް ދުޢާ ކުރައްވާފައިވުމުން އެބަ އެނގޭ. ދެން ކަނޑުފެން. ކަނޑުފެނަކީ މީ ހަމަ ޠުހޫރު ފެނެއްކަން އެނގޭ ދަލީލު. ޞަޙާބީ ބޭކަލުން ކަނޑުދަތުރުފަތުރުކޮށް އުޅުއްވާއިރު، ފެން ގެންދެވޭލެއް މަދުކަމުން ވުޟޫ ކޮށްފިނަމަ، ބޯ ފެނަށް ދަތިވެދާނެތީ، ކަނޑުފެނުން ވުޟޫ ކުރުމާ ބެހޭގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވުމުން ޙަދީޘް ކުރެއްވި. هو الطهور ماؤه الحل ميتته. އެފެން ޠާހިރެއް. އަދި އެފެނުގަ މަރުވެފައިވާ ތަކެތިވެސް ޠާހިރެއް. އެހެންވީމަ އެބަ އެނގޭ ކަނޑުފެނުން ވުޟޫ ކުރެވޭނެކަން. ކަނޑުފެނަކީ މީ މުޠުލަޤު ފެނުގެ ތެރޭގަ ހިމެނޭ ފެންކަން. ޒަމްޒަމް ފެން. ޢަލީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެންވޭ. ޙައްޖަތުލް ވަދާޢުގެ ދުވަހު ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމްޒަމް ފެން ބާލިދީއަކަށް އެދިވަޑައިގެންނެވި. އަދި އެ ފެން ހިއްޕެވި. އަދި އެ ފެނުން ވުޟޫވެސް ކުރެއްވި. އެހެންވީމަ އެބަ އެނގޭ ޒަމްޒަމް ފެނަކީވެސް މީ ޠުހޫރު ފެނުގެ ތެރޭގަ ހިމެނޭ ފެންކަން. ފެން ބެހިގެންވާ ބައިތަކުގެ ތެރެއިން ދެ، ޠުހޫރުކަން ނެތް ޠާހިރު ފެން. ސައިބޯނި، ކުކުން، ފުށް ފަދަ ޠާހިރު އެއްޗެއް އެކުވެފައިވާ ފެން. މި ފެނަކީ މުޠުލަޤު ފެނޭ ބުނެވޭ ހިނދު ޠާހިރު ފެނެއް. މުޠުލަޤު ފެނޭ ބުނެވުމުން އެއިން ބޭރުވެއްޖެނަމަ އެ ފެނަކީ އޭގެ އަމިއްލަ ޒާތުގަ ޠާހިރު، އެހެނަސް އެހެން އެއްޗެހި ޠާހިރު ނުކުރާ ފެން. އެހެންވީމަ މީ އަސްލު މުޠުލަޤު ފެނެއް ނޫން، އެހެނަސް އެ މުޠުލަޤު ފެނުގެ ތެރެއަށް އެއްޗެއް އެކުވީމަ މިއަށް މި ކިޔަނީ ޠުހޫރުކަން ނެތް ޠާހިރު ފެނޭ. މިސާލަކަށް ސައިބޯނި، ކުކުން ފަދަ، ފުށް ފަދަ، މިސާލަކަށް ޠާހިރު އެއްޗެއް. ޠާހިރު އެއްޗެއް މި އެކުވީމަ މި ފެނަށް މި ކިޔަނީ ޠުހޫރުކަން ނެތް ޠާހިރު ފެނޭ. މި ފެނުން އެހެން އެއްޗެހި ޠާހިރު ކުރަން ކަމުދާނެ. މިސާލަކަށް މިއޮތީ ކުލަ ފެން، ސައިބޯނި ފެން، މި ބާވަތުގެ ތެރޭގަ ހިމެނޭ ފެނުގެ ތެރޭގަ. ދެން ޠުހޫރުކަން ނެތް ޠާހިރު ފެނުގެ ތެރޭގަ ހިމެނޭ ހަމަ އެހެން ފެނެއް އެއީ މުސްތަޢުމަލް ފެން. މީ ބޭނުން ކޮށްފައިވާ ފެން. މިސާލަކަށް ވުޟޫ ކުރާ މީހާ ހިނައިގަންނަ މީހާގެ ގުނަވަންތަކުން އޮހޮރިގެންދާ ފެން. މިސާލަކަށް ތިކުދިން ވުޟޫ ކުރި، ވުޟޫ ކުރާއިރު ތިކުދިންގެ މި ގުނަވަންތަކުން އޮހޮރިގެންދާ ފެން. މި ފެން އެހެން ނަމަވެސް މި އެއްޗަކާ އެކުވެފަ ހުރި ފެނެއް ނޫން. އެހެން ނަމަވެސް ތިކުދިން މި ވުޟޫ ކުރަން ބޭނުން ކުރީމަ ދެވަނަ ފަހަރަށް ދެން އެ ފެން އެ ވުޟޫ ކޮށްފަ މި ގުނަވަނުން އޮހޮރިގެންދާ ފެނެއް އަނެއްކާ ދެވަނަ ފަހަރަށް ވުޟޫ ކުރާކަށް އެ ފެނެއް ބޭނުމެއް ނުކުރެވޭނެ. އޭރުން އެ ފެން ނުވާނެ އެއީ މުޠުލަޤު ފެނަކަށެއް. އެ ފެން ހިމެނޭނީ އެއީ ޠުހޫރުކަން ނެތް ޠާހިރު ފެނުގެ ތެރޭގަ. އެއީ އެ ފެނަށް މި ކިޔަނީ މުސްތަޢުމަލް ފެނޭ. މީ ބޭނުން ކޮށްފައިވާ ފެން. ފެން ބެހިގެންވާ ބައިތަކުގެ ތެރެއިން ނަޖިސް ފެން. ނަޖިސް ފެނަކީ ނަޖިސް އެޅުމުގެ ސަބަބުން އެ ފެނުގެ ކުލަ، ވަސް ނުވަތަ ރަހަ ތަޣައްޔަރު ވެފައިވާ ފެން. އެ ފެނުން އެއްޗެއް ޠާހިރުކުރުން ހުއްދަވެގެން ނުވާ ކަމުގެ މައްޗަށް ޢިލްމުވެރިން އެއްބަސްވެލައްވާ. އެހެން ނަމަވެސް ފެނުގަ ދެގުއްލަ ހަމަވެއްޖެނަމަ އެ ފެން ނަޖިހެއް ނުވާނެ ކަމަށް ގިނަ ޢިލްމުވެރިން އެއްބަސްވެލައްވާ. ދެގުއްލައަކީ ލީޓަރުން ބަލާނަމަ 193 ލީޓަރު. އަޑުބައިން ބަލާނަމަ ދެގުއްލައަކީ 172 އަޑުބައި. އެހެންވީމަ 193 ލީޓަރަށްވުރެ ފެން ގިނަވި. ގިނަކޮށް މިހުރީ. އެހެންވެއްޖެ އެ ފެނަށް ނަޖިހެއް ވެއްޓުނަސް އެ ފެން ނަޖިސްވީ ކަމަށް ބަލާނީ ފެނުގެ ކުލަޔާ ވަހާ ދެން ރަހަ ބަދަލުވެފައިވާނަމަ. އިނގޭ؟ އެހެން ނޫނީ އެ ފެން ނަޖިސް ފެނެއް ގޮތުގަ ނުބެލެވޭނެ. ތިކުދިން މިހާރު ހުންނާނެ ކުރިން ކިޔަވާފަ ދޯ ނަޖިހަކީ ކޮބާކަން. އެހެންވީމަ ނަޖިސް ތަކެތި މިސާލު ތިކުދިން މި ކިޔާދޭކަށް ނުޖެހޭނެ، ތިކުދިން ކުރިން ވަރަށް ރަނގަޅަށް އެބައިތައް ހުންނާނީ ދަސްކޮށްފަ. އެހެންވީމަ މި ފެނަކީ މީ ފެނުގެ ތެރެއަށް ނަޖިހެއް އެޅުމުގެ ސަބަބުން ފެނުގެ ކުލަ، ވަސް ނުވަތަ ރަހަ ބަދަލުވެގެންދާ ފެން. ކޮބާ މިހާރު މިއޮތީ ފިލާވަޅު ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. މިހާރު މިސް މިވަނީ ތިކުދިންނަށް ތިކުދިންގެ މަސައްކަތް ހަވާލުކޮށްލަން. ތިކުދިންގެ މަސައްކަތަކީ ފެނުގެ ބައިތައް މި ސުރުޚީއަށް ޕޯސްޓަރެއް ތައްޔާރުކުރުން. މި ޕޯސްޓަރުގަ ތިކުދިން ހިމަނާލަން ޖެހޭ ބައިތަކަކީ ފެން ބެހިގެންވާ ބައިތައް އަދި ފެނުން ކުރެވޭ ތަފާތު ބޭނުންތައް. އެހެންވީމަ ތިކުދިން ނޫނިއްޔާ A4 ސައިޒް ގަނޑެއްގަސް ތިކުދިން ހަދާލެވިދާނެ، ނޫނީ ބްރުސެލް ބޯޑެއްގަސް ތިކުދިންނަށް މި ޕޯސްޓަރު ހަމަ ހަދާލެވިދާނެ ތިކުދިން ބޭނުން ގޮތަކަށް. ދެން ތިކުދިން މި ޕޯސްޓަރުގަ ހިމަނާލަން ޖެހޭ ފޮޓޯތައް، އެ ފޮޓޯގެ ބަދަލުގަ ތިކުދިން އަމިއްލަ ކުރަހައިގެން ހަދާނެ. މިސް އެހެން އުއްމީދު ކުރަން މި ފިލާވަޅު ތިކުދިންނަށް ހަދަން ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމަށް. ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.